জি, জি, আপনে করি দেউক্কা। কিতা করতাম আমি? এটা একটা ঢং লাগছে। ও ফরিদ ভাই। জি ভাই। ই মাছটা যেন আপনে খাইবা। জি। তে গোস মাছ পানি না? জি না। হ্যাঁ? না। ইটার মাছ নাম কিতা? কই মাছ তো দেখলাম। কই মাছ। মজা হয়েছে। হইছে না? ঠিক আছে, ঠিক আছে। নে, ইটার গোসা বাছইন না আপনে কই মাছের? ওই তো ভাই, গোসা। গোসা কই দেখি? টাইম নাই বাছা। না, বার কইরা আপনে দেখউক্কা আমরারে। ওই তো গোসা। দেখি? ও গোসা না নি? ইটা আপনার কত বছর ধরি মানে গোসা উসা ধরি বাছইন না, ইটা কত সময়? যেদিন ধরি বুঝলাম যে মাছ আমি খাওয়া লাগবো, তিন দিন আমি খাইলাম। মানে আপনে গোসা বাছইন না? না। খালি ইটা না, যেছা মাছ, ইলিশ কও, আরো যেছা। আচ্ছা। এনি মাছ, যেটা ভালো লাগে। আপনে কুনু মাছর গোসা বাছইন না? না। এটা বড়। আচ্ছা। ইটার গোসা কই দে, ইটার ভিতরে গোসা আছে নি দেখি এটা তো। বড়টা ভাঙরাম তো। ভাঙ্গো গোসা। এটা খুললা। এটা লাগে মাথা কই মাছের। জি। মাথা মজা আছে। কই মাছের কল্লা আস্তা আইলে না কিতা? জি। ইলিশ মাছর কল্লা ইয়ে কইরা, কামড়াইয়া খাওয়া যায়। আচ্ছা। এটা তো কই মাছ। ফালাইছি না ভাই, খাই দিছি। গুরু গোসা কইতে, গোসা আমরা দুই তিনটা দেখাও, কই মাছের। চেক কাম করি। ও গোসা শুদ্ধ আপনারে দুকা। হ্যাঁ? ওই তো করে ভাই, তুমি শান্তি নেই? ও না, শান্তি তো। ও শান্তি, আরে দুকা। শান্তি তো। হয়, হয়। পুঁটি মাছ চাইর পাঁচটা একলগে হারাইয়া মুখর মাঝে চাবাইল যায়। আচ্ছা, আচ্ছা। মখা তো ওলা ভাতর লগে লাগে না কতটা। আচ্ছা। চাইরটা এর ভিতরে। আর ওটা দিতাম নিতে আপনারে। পেট ভরা, মানে, তো বলে একটা দিলাই জানি। একটা খাইতাম না। একটা খাইলেও তো আপনার কম হইব। সামনে দিলাম। হ্যাঁ? ওটার গোসা বার করি আমার দেখাই দিবা। ওটা। পানি খাওয়া লাগবে না। হ্যাঁ? মাছ না ভিতরে পানি খাওয়া লাগবে। ভাই, পানি তো খাইতে, তোমার খেয়ে না করছে, পানি খাও। ভাই, শুনছিলাম আপনি কোনো কম্পিটিশন গেছিলেন। মাছের গোসা খাওয়া। ইটা কিতা পুরস্কার? চ্যাম্পিয়ন হয়ে গেছে। আচ্ছা, আমি আরেকটা এটা কোন জায়গাত আসলো হিসাবে যে কম্পিটিশন আসলো তোমার? Manchester, Manchester. মাছের গোসা খেয়ে কটা খাইতে আরো? আনা বাচ্চা খেয়ে। তো আপনি কিতা অ্যাওয়ার্ড একটা আনছিলেন আপনি? Champion trophy. আচ্ছা, আচ্ছা। ও দেখো ভাই, তোমার আরো শখ মিটাইরাম। ও দেখো গোসা। অমনে ঘুরিয়া নতে, ঘুরি দু, ঘুরি দু, কেবলে ইটা গোসানি না দেখা যায় না। দেখো বেটা, গোসা বেটা আমরা, আরো চাইরজন সাক্ষী। আচ্ছা। আর কোনো সন্দেহ আছে না? ভাই, আমারে মানে একজনে কইছলা, আপনে মানে কিতা, একটা কম্পিটিশন গেছলা মাছের গোসা খানিত। তো আমি বিশ্বাস করছিলাম না, আমি আজকে বাস্তব বিশ্বাস করলাম দেখিয়া। মহসিন ভাই আমারে কইছলা, তুমি বলে কম্পিটিশন গেছলা। আমি ভাত খাইছি না, খালি মাছ খাই দিছি। আচ্ছা। সকালটি দাও। তুমি গোসা আছে নি? নিমক আছে না? শেষ। সবটির মাছ। তা কেমনে কিতা হলো আপনি? শেষ, শেষ। তা আল্লাহ দেখে না। ওকে ভাই। ওকে, আল্লাহ হাফিজ।